안녕하세요. 아기 푸날사입니다. 오늘은 사연 두 가지 들고 왔어요. 첫 번째는 고해 사연입니다. 잘 들어볼게요. 안녕하세요, 판다님. 저 모쏠을 탈출하고 싶어요. 제가 짱남한테 카톡으로 나너 좋아해 라고 했는데 걔가 안 믿는 거예요. 그래서 사귈 거야 안 사귈 거야 라고 했는데 안 사귄다고 해서 너무 부끄러워서 이거 몰카라고 했어요. 저 진짜 모쏠 탈출하고 싶은데 어떻게 해야 하죠? 비법 좀 알려주세요. 아, 네. 고래TV가 아무래도 제가 연애를 많이 해보니까 고민돼서 그런 것 같은데 일단은 연애를 못 하시는 분들 제일 고민이 내가 못생겼나? 뚱뚱하나? 이런 거 막 고민하시잖아요. 그렇기 위해서는 자기가 립밤도 발라보고 피부 관리도 하시고 살도 좀 빼보고 이제 좀 기다리세요. 남자한테 인기 많아질 때까지. 그리고 친구들이랑 모여 다녀보세요. 그럼 될 겁니다. 그러면은 고래님 남친 꼭 만나시길 바랄게요. 저도 지금은 솔로랍니다. 그럼 그 다음 지니님 사연 들으러 갈게요. 제 친구한테 허락받고 사연 보내봅니다. 제 친구가 남자친구랑 헤어졌거든요. 편지를 적어서 친구한테 내 남자친구한테 전해줄 수 있어? 라고 하니까 그 친구가 한다고 했거든요. 그런데 남자친구가 훗 하면서 좋아했어요. 나중에 보니까 일본에 있는 어떤 애랑 사귀고 있대요. 어이가 없어서 그거 참. 그래서 그냥 빡쳤어요. 네, 사실 이거 제 사연 맞습니다. 주문해서 친구들이 많이 걱정을 해주긴 했는데 이렇게까지 할 줄 몰랐네요. 아무튼 진이야 고마워요. 그리고 그래야 너도 꼭 남자친구 만들길 바래. 근데 솔로가 편한 것 같긴 해요. 근데 그 이유가 이게 또 상처받고 싶지 않잖아요. 그래서 근데 고래가 얼마나 친구들이 고래 앞에서 남자친구 자랑을 했으면은 그렇게 고래가 남자친구를 사귀어 보고 싶었을까요? 저는 이해가 안 됩니다. 저는 솔직히 연애 좀 많이 해봤잖아요. 근데 진짜 연애 진짜 많이 해보는 분들 많은 건데 남자 진짜 별로예요. 그죠? 툭하면 화내고 짜증내고 여자가 못됐다. 여자는 필요 없나 보다. 아, 내가 이런 여자랑 왜 사귀었냐 뭐 이런 말도 하잖아요. 근데 남자분들 잘 들으세요. 이거는 여자한테 진짜 중요한 말이에요. 여자가 이걸 받고 헤어져 라는 단 한마디에 님들의 커플은 사랑이 금이 가는 거라고요. 그러니까 말투 좀 이쁘게 좀 하세요. 그리고 지니, 내가 너 사연 보내라 하니까 왜 내 사연을 보냅니다. 아니 왜 내 사연을 보내세요? 아무튼 고마워. 그리고 제가 지금 목 쉬었고요. 둘 다 뿌딩님 영상이고 시청해주신 아기분들 정말 감사합니다. 그리고 암호는 힘내세요입니다. 알겠죠? 암호가 댓글 접을 때 힘내세요라고 접고 뭐 댓을 달아야 돼요. 안 그러면은 제가 읽고 댓을 삭제합니다. 네, 그리고 제가 틱톡에 조회가 1500개가 넘었고 팔로워가 30명이 넘었어요. 감사합니다. 제가 좀 더 노력할게요. 그리고 제가 약속대로 우리 반 시리즈를 들어간 것 같은데 그것도 좀 올리겠습니다. 제가 유튜브가 죄송해요. 제가 목감기 걸려서 유튜브 편집을 잘 못해요. 그래가지고 아예 안 하는 것도 맞고 그렇긴 한데 제가 노력을 해보도록 하겠습니다. 그리고 제가 노래를 부르려고 했는데 목이 너무 쉬어가지고 노래는 여름에만 불러야 될 것 같아요. 네, 그러면은 제가 우리 반 시리즈로 다음에 찾아오겠습니다. 죄송합니다. 그러면은 우리 아기분들 지금까지 시청해준 아기분들 정말 감사합니다. 2가지 사연 읽었어요. 사연이 정말 짧아요. 사연 좀 보내주세요. 그럼 안녕. 목소리